잘하네. 잘했어요. 야, 누나 진짜 잘했어요. 그렇지. 그렇죠. 뜨자, 누나 보자, 누나. 야, 일어나서 팔 벌리고. 아이, 재현아. 자, 잘 보세요. 제이 엄마 보세요. 제이도 수면 안. 이채훈 결국에는 못 찍었어요. 누나 봐봐, 누나 봐봐. 누나 보자. 누나 참새 짹짹짹짹, 참새 짹짹짹짹, 짹짹짹짹, 아니야? 뭘 때 아니야? 누나가 쌀을 시키고 있대. 우리 쌀 뺏으러 가자. 쌀 봐봐. 여기 보이지? 지금 넘어가면은 조심하세요. 호감이가 다 지켜가지고 우리 참새를 하나도 못 먹었대요. 다시 한 번. 동경. 맞아요. 우리 다 같이 허수아비가 이제 짱 없어진대. 허수아비가 이제 짱 없어졌어. 우리 다 참새가 됐어. 참새가 돼서 우리 사이좋게 쌀 먹자. 야, 맛있겠다. 쌀이다. 나는 작은 숟가락 해. 그래. 여기 옆으로 보이게. 옆으로 오세요. 옆으로 오세요. 네네네. 오늘 살짝 다리 줄 거예요. 세훈이도 여기 숟가락으로 퍼보세요. 숟가락. 숟가락으로. 좀 작아서 못 풀걸? 여기 세훈이 여기 퍼. 여기 짠. 자, 세훈이는 촉감이 더 좋은가 봐. 좋아요? 우와, 이거 무슨 느낌이야? 무슨 느낌이지? 차르르르. 우리 채훈이 그 침 흘릴 거야. 차르르르. 아이, 느낌이 좋아. 옆으로 보세요. 우와, 진짜 누나 1등. 엄청 많이 모았다. 누나 이거 두고 다시 여기다 쏟을까? 와르르르. 다시 여기다 모아주세요. 채연이는 이게 와르르르 하는 게 재밌대. 아니 내가. 채연이 해봐. 채연이 해봐. 와르르르. 채연이 손 앞. 다시. 채연이 손. 잡아봤어. 잡아볼 거야 이렇게. 이거는 우리 좋아. 느낌이 좋아. 느낌 살살살. 쌀 있어. 쌀. 채훈이 맘마 주는 쌀. 이걸로 맘마를 만든대요. 느낌이 어때? 까칠까칠하기도 하고 동글동글 모양이고, 그지? 채훈이 까칠까칠. 채훈이도 모양 하나만 주세요. 여기 담아봐. 저기요. 있어. 담아봐. 여기다가 담아봐. 제철. 그러니까 가을이 정말 잘 자라는 시기인 과일과 야채는 뭐가 있을까요? 가을에 잘 자라는 사과, 감. 재훈이한테 보여주면서 떼줘. 밖에다 여기다가. 하나씩. 사과, 감. 또 뭐가 있을까요? 옥수수는 땡, 여름이래요. 수박일까요? 땡, 여름이지요. 이건 땡이지, 딸기도 아니에요. 겨울이에요. 뭐지? 더 이상 과일 중에는 없네요. 여기 그림에는 원래 없지만 배가 있죠. 배. 그리고 도토리. 맞아요. 밤하고 도토리 먹을 수 있어요. 그리고 야채들 중에서도 고추나 이런 것도 언제나 볼 수 있지만 가장 맛있는 계절이 6월하고 10월이래요. 6월, 10월 사이. 여름과 가을이 겹쳐져 있고, 그리고 오렌지는 우리나라 과일일까요? 우리나라에서 많이 날까? 아니죠. 이런 따뜻한 나라에서 더 많이 난대요. 바나나도 우리나라 과일일까요? 땡.
땡이죠. 이것도 따뜻한 물에서 먹을 수 저는 있어요. 빨간색을 줘요. 오, 그렇군요. 이따가 책으로도 어떤 과일들이 가을에 나오는지 또 살펴보아요. 알았지? 그런데 불쌍한 불풀선이 옵니다. 이거는 배를 표현한 거예요. 배. 그리고 이거는 사과. 맞았어요. 우리 여기다 각자 이게 뭐야? 많이 씨 여기다 넣어보세요. 자기 거 많이 모아보세요. 제일 무슨 색깔 나올까? 채연이도 넣어봐. 채연이 여기다 쏙 넣어보세요. 하나. 그렇지 또. 채연이 또 넣어보세요. 여기다가 넣어보세요. 보여줄 거야. 누나 엄청 많이 했는데 누나 거 뺏을 거야. 채연이 여기다 넣어. 채연이가 여기다 넣어. 채연이 여기다 쏙. 여기다 쏙. 거기 얹을 거야. 여기다 쏙. 여기다 쏙. 무서워. 근데 말랑말랑하게 해야 돼. 잘 안 터진대. 이야. 엄청 멋있다. 그치. 느낌이 어떤지 만져볼까요? 몰캉몰캉해. 다시 또 넣어봐. 몰캉몰캉해. 와르르르 부었네. 우와, 세훈아 느낌 말캉말캉하지? 말캉말캉해. 우와, 던져봤어. 말캉말캉해. 이렇게 만져보면 참 떠지는 게 정말 신기해요. 그쵸? 그래도 너무 세게 누르지 마세요. 맞아. 아, 물 매워. 세게 누르는 사람이 지원밖에 없어요. 괜찮아. 커지면 어때? 목욕하면 되지. 목욕하는 거지. 왜 그랬어? 물에 들어갈까봐. 그럴까봐. 우리 여기 끝에서 멀리 누가 제일 쏙쏙 잘 던지나 해볼까? 세훈이 너 몇 개 들고 있어? 세훈이 들고 있어? 난 여기 노란색이야. 응. 나 와르르르 여기다 놓고 지금 여기 끝에 여기 앉아. 끝에 앉아서 놓고 준비 시작. 놓고 들어갔습니다. 세훈이 던져봐. 세훈이도 슈. 세훈이도 슈. 이 정도 돼야지. 슈. 마지막. 슈 넣고. 야, 누가 잘한다. 말캉말캉. 던졌어. 여기다 쏙. 여기다 던져보세요. 아이 좋아. 오늘은 노란색. 노란색 내 거예요. 거기 많아요. 노란색. 던져봐요. 앉아. 예, 내 옆에. 맛있는 사과 한입 먹고 끝내요. 안 돼. 먹으면 안 돼. 이빨 터진다. 우와, 던졌다. 잡았다가. 던졌다가. 오, 잡아봐. 잘해봐. 그렇지. 잘했어. 오, 그렇지. 던졌다가. 제이다 채윤이니까 던졌어. 채윤이가 던졌다 잡았다 했어. 진짜 맛있게 생겼네요. 원장님 저한테 결혼해 주세요. 새우즈가 프로포즈했어. 원장님 너무 멋있어.